আচ্ছা ভাই, কিতা অইছে? ই চিল্লাচিল্লি করো কেনে রোজা মাইয়ার দিন? না, কিচ্ছু না। তুই ইফতারি কুনদিন আইতো? কয়দিন ধরি ইফতারি, 20 রোজার পরে তানি আমার ইফতারি। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ। তুমি অউ ইফতারির লাগি অলা চিল্লাইরায় নি? 14-15 রোজা অইয়া গেল, ইফতারির কুনু খবর নাই। তে কুনদিন দিতা? 20 রোজা পরাইতা না নি? 20টা দিতা মানে, 20টা, অতা 20টা আমি খাই নি বে, না আমার কুনুকে খাইছে নি তা কুনদিন? রাস্তাঘাটে আটতাম পাই না মানষর জ্বালায়। পাঁচ রোজা গেছে, ছয় রোজা গেছে, আট রোজা গেছে, 10 রোজা গেছে, কিচ্ছু মাতছি না। আইজ আর সহ্য করতাম পারিয়ার না। আইজ জানর উপরে উঠি যার গি আমার। কুনু খবর নাই ইফতারির। আই তো দিলা কুকারর ভিতরে ইফতারি আইবো না রে, তে জানোস নি রে তোরে। এই, হরি যাগি মাত, মুখ বার করিস না ইবায়দি। আইজ উঠে অবস্থা খারাপ করিলিমু। আস্তা গাঁওর ইফতারি, হকলটির ইফতারি আয়? আমার ইফতারি, প্রত্যেকটা বছর এলে আমার 18 রোজা, 20 রোজা মানাইলাইন, 18 রোজা, 20 রোজা মানাইলাইন, আগে দেওয়া যায় না ইফতারি। ইফতারি একটা কি? আইতো হকলটির আইয়া, হকলটি আইয়া। অমুকর ফুয়ায় তুরা চাইরটা লইয়া, অমুকর ফুয়ায় লইয়া, অমুকর ফুয়ায় ইফতারি লইয়া। আমি কুনদিন দিতাম? আমি কুনদিন দিতাম এই মানষরে? এ কিতা রে? আচ্ছা, আচ্ছা, পরে মাতরাম তোমার লগে। আচ্ছা ভাই, কিতা অইছে? ই চিল্লাচিল্লি করো কেনে রোজা মাইয়ার দিন? না, কিচ্ছু না। তুই ইফতারি কুনদিন আইতো? কয়দিন ধরি ইফতারি, 20 রোজার পরে তানি আমার ইফতারি। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ। তুমি অউ ইফতারির লাগি অলা চিল্লাইরায় নি? ইয়া মালিক, আমি আরো মানষরে পথে ঘাটে পাইয়া বুঝাইয়ার যে ইফতারি আনিও না, ইফতারি কেউ দিও না। আর তুমি ঘরো, আমরার ঘরো তুমি ভাবির লগে অলা চিল্লাইন চিল্লাইরায় ইফতারির লাগি। অলা তুমার উচিত অইলো ভাই। রমজান মাসো, এবাদত বন্দেগীর মাস, অউ মাসো তুমি একটা মানষরে অত কষ্ট দিয়া দিতা চাইরায়, তারা ইফতারি লইয়া তুমার বাড়ি আইতো, অউ যে রইদ উঠছে, অউ কষ্ট করি রইদর মাঝে তারা ইফতারি লইয়া আইতো, তুমি বাধ্য কররায় ঘরো চিল্লাইয়া। অলা তুমার উচিত অইলো? তুই ইতা বুঝতে না বা, তুই মাতিস না ইতা। খালি তুমি বড় ভাই বুঝছো নি, তুমারে বউততা কওয়ার আছিল, কিতা কইতাম তুমারে বুঝছো নি? ভাই, ইতা আগর আমলি খাইছলত, ইতা বাদ দেও রে ভাই, বুঝছো নি? আগর আমলি অভ্যাস ইতা বাদ দেও। নিজে ইফতারি 500 টেকা লইয়া আনিয়া খাইলাও। মানষর ইফতারি আনিয়া খাইতা কেনে? মানষে লইয়া আইতে মিষ্টি দিতে আর নিমকি, অতা খাওয়ার লাগি বাড়ছে ভাত খানে। তুমার টেকা পয়সা নাই নি? তুমি ইতা গরিব নি? খান থাকি আইয়া অন্য কুনু মুরব্বিয়ানা দেখার। ওই তো, তুমার লাখান ধনী অকলে ইফতারি খাইতা, খাইয়া খাইয়া গরিব অকলরে মারলা। তুমার হউর বাড়ি থাকি লইয়া আইবা ইফতারি, তারা ধনী আছো নে? অখন তার লাগা বাড়ি যে গরিব এগে বইন বই আছে, হিগে কিলা আইতো? আচ্ছা, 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 যা, হর, তুই হর, তুই মাতিস না, তুই মাতিস না। মানষে রমজান মাসো কাম কাজো থাকে না, দিন আনে যারা দিন খায়। মানষে কত চ্যালেঞ্জিং, ইবায়দি সামনে ঈদ আইছে, আবার মানষে হুরুতা মুরুতারে ঈদর সময় কাপড় দিতো। অউ সময় কিন্তু ইফতারি একটা চাপ বুঝা ফালাইলে, অউ তো তুমার লাগি পড়ছে। তুমার হউর বাড়িতে ধনী দিলাইবা বাচ্চার দি, হিগুর গরিব হিগে দিতো কিলা? তুই ইতা বুঝতে না বা, তুই মাতিস না ইতা। ইস রে বাবা, আমি তো বুঝি না, ঠিক আছে, আমি কিচ্ছু বুঝি না। আল্লার ওয়াস্তে আমারে অউখানতা, অউ জিনিসটা তো তুমি আর বাদ দিলা রে, বুঝছো নি? বউত খাইছো জীবনে ইফতারি, অখন থাকি অউ চলটা উঠাইলাও। তুমি নিজে খাইও না, আরো 10 জনরে বুঝাও, ইতা, ই চলটা উঠাইলাও, বুঝছো নি? ই চলটা উঠাইলাও, অত গরিব মানষর উপরে আর জুলুম করি না, বুঝছো নি? জুলুম অই যায় আর কি। ছোট ভাই হিসাবে তুমার আমি আত জোড় করি কইয়ার, আর কুনুদিন আমি হুনি না জান ভাবির লগে ইতা চিল্লাচিল্লি, ইতা মাত কথা, বুঝছো নি? আসসালামু আলাইকুম। আপনারারেও কইরাম, যারা আনিয়া খাইলাইছইন ইফতারি হউর বাড়ি থাকি, আল্লার ওয়াস্তে আর সামনের বছর থাকিয়া ই কুসংস্কারটা আপনারা উঠাইলাউক্কা। আর যদি আমরার ই পরিবেশনা আপনারার গেছে ভালা লাগে, তাইলে আমরার ভিডিওটা শেয়ার করবা। আসসালামু আলাইকুম।